আসসালামু আলাইকুম ভাবি, ভালা আছো নি? ভালা আছি, আপনি ভালা নি? জি, ভাইসাব, বইন। আমি আব্দুল্লাহ ভাই, আমি আপনার সাথে আইজকে আইছি বাংলাদেশ ডিনার পার্টি। বইন, আপনি পোর্টসমাউথ থাকি আইজকে আইছো নি? জি, আইছি। কত সময় লাগছিল আইজকে? 2.5 ঘন্টা লাগছে। 2.5 ঘন্টা। আচ্ছা, so আমরা বউ সিলেক্টর বইন আইছইন আইজকে। বউ সিলেক্টর হইলে কোনো সমস্যা নেই? না, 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 কোনো সমস্যা নাই। তো বউ সিলেক্টর আগে আপনি শুরু করছিলেন সালাম ভাইরে লইয়া। জি। অনেক আগমান থাকি। আর আসলে অনেক মানষে আপনার ভিডিও হাতে দেখিয়া অনেক মানষে মায়া পাইছইন আপনার লগে। জি। তো বা এই কোনো খালি ভিডিওর কথা নায়, আপনি তো আইছো চ্যারিটি লাগি। জি। আর চ্যারিটি লাগি আপনি তো আপনি যোগাযোগ কররাই, যারা আমরার দেশর মানুষ কিলা সাহায্য করতে পারো, আপনি তো আপনি কররাইও যে কোনো রকম। তো আমরা অনেক খুশি যেন আপনি আইছো। তো আমরার ভিউয়ার্স, যে সিলেট to London viewers, কিছু কইতে আপনি চাও নি? অত সারা মানুষ আর কি, যে পয়সা তো ইটা তো চ্যারিটি লাগে। আর আরো কেউ যদি অলাখান ডোনেশন করতে চায় তো করি লাউক্কা, ইটা তো গরিব লাগি ভালা অইবো। সালাম জয়েন্টস দেশো যাইবা, আর 100% পয়সা অত হুরুতা তলে যাইবো। এতে কোনো পয়সা তারা রাখে না, তারা নিজে খরচ লাগে। এক্সেলেন্ট। তো আমার বইনে, আপনি আর কোনো উত্তর হানতে দেওয়া লাগতো না। আপনি তো বুঝছো আমার বউ সিলেক্টর বইনে কত সুন্দর বলছিলা যেনে আমরা চ্যারিটি লাগি কি রকমের সাহায্য হলো যাইরা। আর সালাম জোনস অবশ্যই সকল সময় এই চ্যারিটি লাইনে আছইন। আর আপনি আজকে তো দেখতাই যেনে আজকে খানিটা আজকে আপনার কিতা মনো চাইবো আপনার ইচ্ছার সকল খানিটা কি? কিন্তু আপনার খানি ও মাছ বিরান আমি বেশি ভালা পাই। আর এমনে ও সালাম ভাই ঘরো তো আমি গেছি, তাই আদতনে আমি তো আর আগে খানি খাইছে, আমি জানি তো খানি ভালা অইবো, যেটা খাইলে ভালা পাইমু। আমি সবটা খাইতাম পারি, খালি হুটকি শিরা বাকি রইছে, আমি ভালা পাই না। আচ্ছা, আচ্ছা। তো মানে আপনার ডায়েট অনেক ভালা যেন, আপনার খাইতে পারো যেন ও খানি। সবটা আমি খাইতাম পারি। তা আপনার কিউট, আপনার পজিশনটা লস হইতাম চাইতাম না। না, ঠিক আছে। তো আপনার তো অনেক পেশেন্স হয় আপনার কিউত মাঝে আছো, সো, তো ধন্যবাদ আফা। আর আমরা আরেকবার কিছু কথা লইতাম চাইমু ইনশাআল্লাহ। Thank you so much. Enjoy your meal, enjoy your food today, and enjoy the entertainment. খুদা হাফিজ। তো দিয়া তাইন এখন খানি খান্তা প্লেট লইবা। Yeah. So I'm getting all the sabnis, and then after I'm gonna come and get all the meat curries. Lovely, lovely. And then that's great. So, Rahana বইন বলরা যেনে, রাহানা, and then the ফুটকি শিরা। তো বইন কইরা আগে চাটনি লইবা। চাটনি লইয়া তা বাদে মাংস লইবা। আর মাংস লইয়াও ফুটকি শিরা লইবা। I'm gonna do both your dishes together. What would you like? So, বউ সিলেক্টর আফা, তোমরা লইরা, ওবায় দিতা, ওবায় দিতা, ওবায় দিতা। ওরা ভিউয়ার্স বাড়ো, ওবায় দিতা। So, বউ সিলেক্টর আফা, তাইন পোর্টসমাউথ থাকি আইজকে আইছইন, 2.5 ঘন্টা রাস্তা। আর তাইন এখন খানি লইবা আইজকে, অনেক ভালা ভালা খানি আইজকে লইবা প্লেটর মাঝে। Mixed with onions and chilies with coriander. But you don't have to go for that. We've got other options. We've got lentils, we've got eggs, we've got meat, chicken. Yep. Auntie boy, just the mackerel chutney. Have you tried any of the food? We're not. I think we're going on an adrenaline now, so we're not gonna be eating. Maybe if we do eat, you join us afterwards. Yeah, so we, the volunteers who have been here from early, আমরা একবার শেষে খাইমু। Yeah? Is this Bengali or is it going in English? দুইটা হয়। দুইটা অসুবিধা নাই। আমরা সিলেটি মানুষ, সিলেটি ভাষায় মাতি, অসুবিধা নাই। শামসিয়া আফা, যে আপনি জেনে, আজকে আপনার কয়জন ভলান্টিয়ার হিসাবে আইছইন আজকে? Oh my goodness, volunteer আমরা behind the scenes প্রায় ধরিলা 15-20 জনে কাম কররাম। Yeah, মাশাআল্লাহ, যতজন এখানে আছইন, সব বিনা পয়সায়, সব নিজের সময় থাকি ইনো আইয়া কররাম। আমরা পয়সা তুলরাম তো বাংলাদেশর যে ব্রথেল চিলড্রেন যারা সেভ করা হইছে, তারা লেখাপড়া, তারা শিক্ষার লাগি, তারা ভবিষ্যতর লাগি। সো, আমরা সবর জিনিস তো ইয়ে হারি ওখানে আইছি, ও পয়সা তোলার লাগি। সো, যদি আপনারা সাহায্য করতে চান, আমরা মুসলিম চ্যারিটির ওয়েবসাইটে গিয়েও দিতে পারবা, হোপ অ্যান্ড মাইকর ওয়েবসাইট আছে, আমরারে দিতা পারবা। সালাম জোনসে যারা চিনরা বা আমরার টিমর কেউরে চিনরা, আমরার গেছে দিলেও গিয়া পৌঁছবো। সালামে আগামী সপ্তাহে যারা বাংলাদেশো নিজে গিয়া পয়সা যেন পাঠাইবো। আর আপনে যদি সালাম জোনসর কন্ট্যাক্ট ডিটেইলস যদি চাও, আমরার মুসলিম চ্যারিটির লগে, তো অবশ্যই আমরার ভিডিওর মাঝে, আমরার ডিসক্রিপশন মাঝে আমরা সবটা লেখিয়া দিমু। আপনে যদি কিছু দান করতে চাও, যারা ইউকেত আছইন, তা আপনে দান করতে পারবা। So Rohana, what dish are you looking forward to eating today? শাক and আলু চাটনি and মাংস, chicken curry, the whole shebang. All right, Saj. Okay, those are excellent dishes. Make sure you save me something, right? Because I don't know if I'll be able to eat anything today, but Auntie Mo's here. Yeah, of course. Rahana আফার সালন খানতা দেখছো নি? চোখ মিজ মিজ না, আফা আওয়া লাগবা। Yeah, I think পয়লা আমি মাংস লই আনমু, বাদে চাটনি, and then the chicken curry. আর সালাদও লইও। আর salad as well. তো দর্শক ভাই বইনাইন, আপনে দেখতে পারবা যে খানি অনেক মজা খানি। আর লাইন টেবটা বন্ধ অইছে না, লাইন টেবটা লাম্বা রইছে না। আর চিন্তা করি না, আপনে তো অবশ্য আইতা পারতা না এখন, কিন্তু এনে শুধু খালি 100 জনর মানুষর টিকিট খানতা বিকা অইছিল। আর আহা, আর যদি আপনে যারা লন্ডনে আছইন না ইউকেত যারা আছইন, আর আপনে যদি আইতে চাও, তা আমার সালাম ভাই বলছিলা যেনে তুমি আপনে দিতা অইবা 50 পাউন্ড দরজাত মাঝে। ভালা অইছে, আমি জানি তো খানি ভালা অইবো, কে বানার, ও সালাম জানি। এগো খানি ভালা করিয়া বানায়। আচ্ছা, আপনে আইজকে আইছো যেনে, আপনে নিজে আইছো নি না ফ্যামিলি লই আইছো আইজকে? না, আমার ফ্রেন্ডর লগে আইছলাম। আচ্ছা। তাই ওটা charity event support করইন। তাই লগে আইছলাম। তো আইজকে আপনে কোনটা খানি আপনে খাইছো এখন? মনে আছে নি আজকে? মনে আছে, আমি ও আলু চাটনি খাইছলাম, মাকু চাটনি খাইছে, ও মাছ বিরান খাইলাম, অখন আমি ডিম ভুনা খাইয়া, আর ও মাংসর খানি একটা খাইমু, আর টেঙ্গা খাইতাম পারি। মাশাআল্লাহ, you know your stuff. জি। আলহামদুলিল্লাহ। তো আমার আন্টি বউ অনেক সুন্দর করিয়া বলছিলা কোন কোন ডিশর খানি খাইছো না। আর আপনার ঘরর মাঝে কিছু রান্ধো নি আপনে? জি, ঘরো আমি রান্ধই। Very good. তো জামাই লাগি রান্ধইন, না নি? এটা জামাই অউক, হুরুতা অউক, এটা তো আলহামদুলিল্লাহ। করা লাগে। তা আচ্ছা, আপনে কিছু কিচেনর মাঝে কিছু হেল্প করিলাউক্কা আমরা সালাম ভাইর লগে। আমরা অনেক খুশি অই। ও, আচ্ছা। তান বাপরে আমি চিনি, আমি চাচা রাগি নি। আচ্ছা। হয়, হয়। মুরব্বি বেটা, খুব nice, very nice guy. Yeah. How is he? Yeah. How's he help? Yeah. Is he still chasing around the young, you know, the girls? Of course. Yeah. We had a lovely party. বেটাগিরি। I saw, 90? 90. You don't look 90, you know? No. You're still smoking 40 a day, yeah? এটা করছো না, স্যার, স্যার, এটা না, এটা ছাড়তো না। দর্শক ভাই বোন, আপনে যে দেখছেন যে আমরার আন্টি বউ আইজকে অনেক কষ্ট করিয়া আইছইন, আর সকল জিনিসর খানি খানতা মনো রইছইন, যেটা বালা বালা খানি তাইন খাইছইন আইজকে আমরার সালাম ভাইর আত থাকি। সালাম ভাইও কইরা তাইন নিজর মানুষ, তো অবশ্যই আমরা এক বড় একটা ফ্যামিলি মনো করউক্কা। আলহামদুলিল্লাহ। How you doing, Afsana? You good? Yes, alhamdulillah, good. How are you? Enjoying the food? Alhamdulillah, yes, very, very nice. Second serving? Second serving, I haven't quite finished my rice, so I've managed to finish everything around it, yeah. Right, and how are you finding the event today? Yeah, it's lovely. The food's amazing, you know. Excellent. Really good, not too spicy? Authentic. Well, not yet. This one actually was Yeah, the hutki sabzi is spicy and it's the right amount of heat. So unfortunately, I can't take it as much as I probably should. Yeah. So, you know, but I'm gonna go for second with that. Yeah, definitely. The dried fish? It's really lovely. Yeah. I'm going back for It's not something you find all the time in a normal Indian restaurant, is it? No. But this is all original Bangladeshi, so it's something unique that probably you won't find unless Afsana invites you round. Exactly, but I can't even cook hutki sabzi this good, so, you know, having it here is amazing, yeah. And for a good cause, obviously, so. Yeah. Well, keep on enjoying it and save some for us. আমি হামিদা আফার লগে, when you went to, আসসালামু আলাইকুম আফা। ওয়ালাইকুম আসসালাম। আপনে যেন দেশে যেন গেছলায় মুসলিম চ্যারিটির লগে, আপনে কিতা দেখছিলা? আমরা যখন বাংলাদেশো গেছলাম ইন অক্টোবর, আমরা গেছলাম, পয়লা গেছলাম আমরা স্ট্রিট চিলড্রেনর পিস হোমো, গিয়া অনো বাচ্চাইন যারা অনো আমরা মুসলিম চ্যারিটির আন্ডারে তারা থাকইন, তারার লগে দেখাশোনা করছি। Then we went to the brothel in যশোরর বারা, একটু বারা যশোর থাকি। হিনোর মাঝে আমরার 50টা বাইচ্চাইন আছইন, আমরার শেল্টার হোমো থাকইন। তারা আগে থাকতা যে ও ব্রথেল তারার মার লগে থাকতা, বাট আমরা অখন আল্লায় দিলে অখন তারা আমরার গেছে থাকইন, তারা পড়রা লেখরা, তারা খুব বালা পড়ালেখা কররা। I mean, ছোট বাইচ্চা যে ও শেল্টার হোমর মাঝে থাকইন, তাইনরও বয়স 5 বছর। সো আপনারা চিন্তা করতা পারবা যে 5 বছর থাকি আরম্ভ অইয়া আমরার গেছে 16, 17, 18 বছরর বাইচ্চাইন আমরার গেছে আছইন, ফুয়াইন আর ফুরিন। তো আমরারে আপনারা একটু সাপোর্ট করবা। অ্যান্ড আজকের ইভেন্ট অইলো ও আমরার বাইচ্চাইন্তর লাগি, স্ট্রিট চিলড্রেন হোক আর ব্রথেলর বাইচ্চাইন হোক, কুনু সমস্যা নাই। আমরা চাই যে বাইচ্চাইন্তরে আমরা এডুকেশন দিতাম আর তারা সেফ থাকতা, রাস্তাত থাকতা না। মাশাআল্লাহ। আর আপা, আপনে খানি শুরু করছিলায় নি এখন, না রইছইন আপনার? আমরা খাওয়া এখন, আমরা মেহমান থইয়া আমরা খাইতাম পারতাম নায়, আমরা খাইমু পরে, সবে যে সময় খাইন, আপনে তো দেখতা পাররা, এর ভিতরে আমরার কিউ যে লাম্বা রইছে, আর যে খুব সবার গেছে আমরা ফিডব্যাক পাইরাম, খুব বালা ফিডব্যাক, সবে খুব এনজয় করছইন, সব খানি ফ্রেশ কুক করা অইছে আজকে, অ্যান্ড 30টা আইটেম। তো আমরা বইয়া বার চাইরাম যে যখন কিছু রয়, দেন আমরা ইনশাআল্লাহ আমরাও খাইমু letter on tonight. উফরি থাকলে তো কিতা করবায়? কিছু উফরি থাকলে, I don't think উফরি থাকবো, বিকজ কয়েকজন মানুষ আমি দেখছি দুই তিনবার ফিরিয়া আইরা। সো আমরা যদি পাই, দেন আলহামদুলিল্লাহ, we are lucky, but যদি না পাই, I am happy. গ্রাম বাংলা। ইয়া, আদারওয়াইজ গ্রাম বাংলা। আনাই করে খাওয়া। সালাম ভাই, একটা ডেগর মাঝে স্টাফর খানি থইছইন? স্টাফর খানি নাই, but I think left over কিবা কিছু ভাত থাকতে পারে, কি কিছু মাছর চাটনি থাকতে পারে, but it's good that I am so happy that সবে এনজয় কররা। Thank you. Very bright green shirt. You don't find them now and again. No, I just got that from Bangladesh, just specially for this event. It reminds me of the dhan, brother. That's right. That's what I've, And you've been cooking today, haven't you? Yeah. And what's your favourite dish? Favourite dish, কেচকি মাছ with কমলা বাকর। See, all this stuff, I don't even know, man, but কমলা বাকর and কেচকি মাছ. Yeah. You got another one there, which is কইলজা with green peppers and red peppers. So কইলজা as in kidneys? Kidneys, yeah, with some peppers. Yeah, yeah, yeah. Very nice dish as well. Big peppers or small peppers? Small peppers. Wow, that's gonna be a hot dish. কইলজা দি ছোট মরিচ, অনেক ঝাল, ইতা ডিশ আমরা এইরকম পাইতাম না বেশি। Chef, what's your name? My name's Abbas. Abbas. Abbas, yeah. Abbas, মাশাআল্লাহ। তো আব্বাস ভাই অনেক কষ্ট করিয়া এই টিমর মাঝে আজকে রান্দানি করছিলা। আর তোমরা এখন ফানোর মাঝে বাড়ি দিরা। ফানোর মাঝে বাড়ি দিরাম। That's the one, yeah. আজকে শনিবার দিন আব্বাস ভাই আপনার লগে মাততাম পারি। অবশ্য অনেক যারা রেস্টুরেন্টে কামো আছইন, তারা তো ইলা সুযোগ পাইরা না, বিকজ তারা ঘামাইরা, বা আপনে অনেক সুন্দর একটা খসড়া শার্ট পিন্দিয়া আরামসে কররাইছো। আমি জানো নি, কাম তনে I took day off just for this event. আচ্ছা। To come to here and, like, you know, help people out. But I didn't know, I came late. But what I'm doing, I'm grateful because at the end of the day, I owe this. That's for my unity. That's for Bangladesh. People can see what we're doing, yeah. Plus, people can see what sort of dish we're doing. Not only other countries can do, we can do it as well. Abbas, good evening, ma'am. You're wearing a wonderful sari there. Thank you. Borrowed from a dear friend. Excellent. And do you know what the main significance is of coming here today? What we're fundraising for? Yeah, of course. I read up on the organization and I think obviously it does an amazing work. It's the sort of problem and an issue that in our daily lives here in the West we completely forget exists. And in some places it's so prominent. The numbers that we heard earlier, I'm quite shocked, to be honest, about the extent of it. Yeah. Just goes above our head almost. Yeah. And I think it's great that we're here. I think it would be also really good if people can kind of retain some of that in their daily lives and think about what other things they can do to help out, because obviously giving to charity is great, but maybe there's more that they should be doing. It's wonderful to see you here with that beautiful red sari. It really goes well with the necklace and the braces and the big ring as well. You got the full I have the full set, yes. Full set. And sorry, your name? Elena. Elena. Yes. Thank you so much, Elena. Enjoy your meals today. আর আমরা এখন আমি আব্দুল্লাহ উল্লাহ ভাই গেছে এখন আই। আসসালামু আলাইকুম ভাই সাহেব। ভালা আছইন? ওয়ালাইকুম সালাম, ভালা আছইন নি? ভাই সাহেব, আপনে থাকি খাইলিছি একবার। ওই, কিতা খাইলায়? প্রথমে খাইছি আলু ভর্তা, অবশ্য শুটকি, And I mean, basically dry stuff, পয়লা খাইছি। আচ্ছা। অখন আইছি একটা সিস্টেম আছে নি খাইবা? সিস্টেম কিতা মানে, পয়লা তোমার খাইলাম যে একটু ড্রাই জিনিস অকল। আচ্ছা, আচ্ছা। তারপরে আইমু অখন মাংস, মানে কিছু জায়গা রাখলাম। কিছু জায়গা রাখলাম, ওই, ওই। তারা অত কষ্ট করি রাঁধছইন, তো সকলটা একটু ট্রাই করি আর কি। এক্সেলেন্ট। আপনি আজকে 30টা জিনিস খাইতে পারবেন নি না দুই তিন জিনিস খাই আপনার এনাফ অইব? মানে, I think দুইবার খাইয়া এনাফ অইযিবো, আর একটু সুপারি খাইয়া আরাম করমু, আর একটু পোয়েট্রি শুনমু আর কি। Excellent. I don't think আমি 30টা করতাম পারমু, চেষ্টা করমু। আর আপনি কিছু কবিতা কইবেন, আসলে বুঝা লাগে আপনি একটা কবি নজরুল লাখান আজকে আইছো। না, কবিতা আসলে, you know, আজকে কবিতা কইবার সময় না, there are more professional people. But I mean, first of all, আমি, সালাম ভাই তো অবশ্য খুব পুরানা দোস্ত আমার, আর এই যে বইন অকল যারা ভলান্টিয়ার করছইন, ভাই অকল, fantastic idea. Yes, আমরা তো গ্রাম বাংলাত গিয়া গেলে খাইতাম পারি, তো মার ঘরো গেলে খাই, বাট এই যে সুন্দর তারা যে কষ্ট করছইন যারা, এনে ভিতরে মুখর মাঝে হাসি আছে, দেখো, this is the amazing thing. I don't know what I'm gonna say with my legs when I get home. I know. So it's really great, and যারা আইতা পারছইন না, নেক্সট টাইম সালাম ভাই করলে টিকিট জলদি লইবা। ইনশাআল্লাহ। Great advice. And thank you very much. আমি গিয়া খাই অখন, ডিস্টার্ব করবা না, বুঝছো? ধন্যবাদ আব্দুল্লাহ ভাই, আমরার লোকাল কাউন্সিলর। বাংলাদেশি অনুষ্ঠান ধামাইল না দিলে অইব নি? ইয়া, বাংলাদেশি অনুষ্ঠান, you know, ধামাইল ছাড়া তো বাংলাদেশি অনুষ্ঠান অয় না। আমরার অইছে ইটা বাউল and ধামাইল। আপনার আজকে কিছু একটা শিল্পী কইবেন নি আজকে? না, না, আজকে জাস্ট প্রেজেন্টিং করার আমি, হোস্টিং। আমার মেইন উদ্দেশ্য অইছে গিয়া, আরে, আমরার মেহমান অকল সকল ঠিক আছে নি, খানি ঠিক আছে নি, তুমি তাইন খাইছো নি? তাড়াতাড়ি খাও, নাইলে খানা থাকতো নায়। খানি থাকবো, 30টা জিনিস খানি খাওয়া লাগবা। দেখছো নি? দেখছি। অনেক কষ্ট যেন করবায় পাইছাম, আপনি তো সবসময় ক্যামেরা ছবি লইরা। No, no, no. Well, for one day, I need to put my camera down and do something else. মাশাআল্লাহ, see, মাশাআল্লাহ। Listen, we can eat during the break, you know that? যে খাইতা খাইলা ব্রেকর সময়। আধা ঘন্টা আছে আমরা খাইবার। আর যে নাইলে বাদে আমরা বাদে খাইব। মাইক্রো চাটনি অনো। ওটা মাইক্রো চাটনি। মাংস কে খায় হুনছা মাইক্রো চাটনি? হ্যাঁ? কোন বেটায় খায় মাইক্রো চাটনি হুনছা দি? এটা হইলো ব্রিটিশ খলজা খানি। এটা কুরবানি একটা আপা, এই কোন সালান? So this is prawns and muki dal. So it's cooked with muki and it's all mashed down. It's really one of the favorites here. It's been very popular. ইলা টেক্সচার সকল সময় মিলে না। No, it's very nice. Everyone's saying it's turned out very authentic. আর এটা কোন একটা গরু মাংসর এইটা, এই বালতির মাঝে। আর অকটার মাঝে আমি মনে করি একটা শুটকি শিরা। মাছর টেঙ্গা something. একটা টেঙ্গা অইব। টেঙ্গা সালন। টেঙ্গা সালন, ও দেখো, বড় মাছর মাথা মনে হয় এখানো আছে। আর এইটা আমি বড়ই দি এখন একটা ডিশ অইছে। মানুষ বাক্কা আমরা। মানুষ বাক্কা দেখে খাইতে গেছি, জানা যত মোটা থাকে আরো মজা লাগে। তো দর্শক ভাই বইনাইন, আমরা স্টাফরে বেশি কষ্ট দেই না দনে। আমি হাছা কথা কই রেবো, আমি ই দেশো আইছি, আমি জানছি না যে আমার ই দেশো আইয়া অতখান কষ্ট অইব। ই দেশো আইয়া কিতা করলাম, ও তো খালি পিয়াইজ ছুলাইলাম। হ্যাঁ, রেস্টুরেন্টর কাম করলাম আর পিয়াইজ ছুলাইলাম রে ভাই। হ্যাঁ, আমি যদি জানতাম অতখান কষ্ট অইব, আমি আমার নিজর বাড়িত থাকি গেলাম নে। ভাই, আপনার বাড়ি তো বিশ্বনাথ না নি? হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা। হান্ডিবাসর বিশ্বনাথ। তো বিশ্বনাথ তো গরু পাইকার নাকি? আমরা গরু পাইকারি করি, এটা হালাল ব্যবসা। So what? Very good. আর এখন একটা গরু কিনলে কত লাগবো এখন? I don't know, bro. You're asking a Londoner, man. What do I know? একটা 50,000 লাগবে তো, অনেক অনেক দামি। আমি লাস্ট টাইম আসলাম বাংলাদেশো, একটা বিশাল দেখছি, হ্যাঁ, একটা একবারে হাতির সাইজ আছে, literally like a baby elephant, yeah. That one went for, it was 1800 pound. 1800 pound, তো 1.5 লাখর উপরে। হ্যাঁ, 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 হ্যাঁ। 1 লাখ 80। 1 লাখ 80, 1 লাখ 80 আছে। That was the price. Yeah, yeah. That was the price. আর একবারে, bro, I mean, I'm not kidding you, man. আমার, the horns were like 4 foot apart. You've seen that photo? এটা মনে হয় ইন্ডিয়া থাকি আয়। ও, অইতো পারে, but, you know. But তিনও তো তারা মারায় না, you know. That's really ironic, isn't it, though? Indians don't eat the cows, we eat them. Yeah. And we buy them from them. Yeah. They must know what we're gonna do with them when they sell them to us. Someone's got to make a bit of money now and again. তো দর্শক ভাই, সালাম, আপনার কোন দিন আর দেশে যাইবার সামনে দিয়ে? আমি যাইরাম আগামী মঙ্গলবারে বাংলাদেশো। When I get there, আমি পয়লা যাইমু Lido Peace Home, because আমি তারার লাগি পয়সা চান্দা করছি as well. So I've got to deliver the money. তো ঢাকার মাঝে? ঢাকার মাঝে, yeah. They basically, what they do, তারা কিতা করে, তারা রাস্তার হুরুতাইনরে রেস্কিউ করিয়া শেল্টার দেয়, হ্যাঁ। এর বাদে যদি পারে, মা বাবার লগে রিইউনাইট করে, আর যেটা পারে না, তারা হোম করে এটারে। এর বাদে আমি যাইমু, আপনারা যেন আইছুন আজকু রাইত, যে ইভেন্ট, আসল কজ ই ইভেন্টর, ইটা অইলো আমরা ব্রথল চিলড্রেন। এবং ব্রথল আমার বাংলাও তো ভালা নায়, আমি ব্রথল কিলা কইমু তোমার বাংলায়? আমি কইলে যেন এনো বেটিন্তে যেখানো কাম করইন। বেটিন্তে যেখানো, ইয়েস, ইয়েস। বেটিন্তে যেখানো কাম করইন, ইয়েস, ওকে। এবং প্রবলেম অইলো, তারা কাম করইন, ইটা, it's a freedom of, ইটা রাইট আছে, তারা যেটা করউক, তারার শরীর ইটা। বাট হুরুতাইনরে ইনো ফালনা, for me, it doesn't sit right. ইটা এক জরা, it's a bit distasteful. So আমরা কিতা করছি, আমরা হুরুতাইন 30টা হুরুতাইনরে রেস্কিউ করিয়া শেল্টার করছি। সো আজকুর ইভেন্ট ও যাইবো ও হুরুতাইনর গেছে। সো আমি যাইমু যশোর, যশোর গিয়া আমি দেখমু, ভিজিটিং করমু, পারলে বা আমি গিয়া ব্রথলো গিয়া আমি ছবি ভিডিও বানাইতাম পারমু, if I get the permission. এর বাদে আমি যাইমু চিটাগং, চিটাগং যাইমু কক্সবাজার, টেকনাফ, রোহিঙ্গা ক্যাম্পো। রোহিঙ্গার লাগি আমরা অলসো গত 2 মাস আগে ও শাপলা সালিকর ইভেন্ট দি আমরা পয়সা চান্দা করছি 5,500। ইটা গেছে অলরেডি, আরও রইছে 500 মান দিবার। সো 6,000 ইন টোটাল আমরা দিছি। ই 6,000 at least আমরা দেখতাম কোনানো গেছে কাম। Good evening. How are you finding it in the kitchen? Very interesting. It's a completely different cuisine for me, so I've learnt a lot today. What do you normally cook? My heritage is Indian, so I'm used to spices and curries, but this is on another level. It's a bit more Bengali. A bit more Bengali, yes, and a lot of rice. Yeah. This, for example, is fish eggs. Never cooked it, never seen it before, so totally new. It looks amazing. And you've got the kitchen experience, so I'm sure you're easily adapting to the food. Exactly, exactly. It's not an issue. It's been a really a pleasant experience, definitely. Sorry, what's your name? Shama. Shama. Yeah. তো দর্শক ভাই বইনাইন, আপনার শামা বইনে অনেক সময় ইন্ডিয়ান খানি খান্তা ট্রাই করইন। আর শামা বইনে বলছিলেন যেন আইজকে যেন বাঙালি খানি একটা অনেকটা বেশ কম আছইন, তাইন শিখিয়া অনেক ভালো লাগে। আপনারা আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।